มื้อนี้ก็เป็นอีกมื้อหนึ่งที่นางออนเพิ่นยิ้ม แล้วก็มีความสุขแฮงเนาะทุกคน เพราะว่าตั้งแต่เพิ่นมากรุงเทพฯมาเนี่ยก็ปีน้อยๆ บ่พ้อหน้าหมู่ บ่เห็นหน้าคนบ้านเดียวโดนแหละ นี่เพิ่นก็มาพ้อหมู่เพิ่นด้วยความบังเอิญ ข้อยกับนางออนก็มาเฮ็ดงานอยู่ระยอง ก็เลยบังเอิญนั่งรถผ่านฮ้านที่หมู่นางออนอยู่ เป็นฮ้านวาฮาน่าเด้อทุกคน ติดกับริมทะเลหาดสุชาดา จั่งผู้ใดมาก็อย่าลืมมาแวะกินอุดหนุนเด้อ ผู้สาวเด็กเสิร์ฟร้านนี่ก็มีแต่คนงามๆเด้อทุกคน คนบ้านนางออนมีแต่คนงามๆ มีแต่คนหน้าตาดีไปลอยไปลอยนะ นางออนเพิ่นก็มีความสุขแฮงได้พ้อหมู่ เพราะว่าส่วนหลายเพิ่นก็สิใช้ชีวิตอยู่แต่กับข้อยหั้นนะ อันนี้เพิ่นเห็นหมู่เพิ่นก็ นางออนก็มีความสุขแฮง ข้อยเว้าชื่อฮ้านผิดเด้อทุกคน ฮ้านฮาวาน่าเด้อทุกคน ติดอยู่ริมทะเลหาดสุชาดา อยู่ข้างๆติดกันกับหาดแสงจันทร์เด้อทุกคน ข้อยก็ไปถ่ายเอาบรรยากาศร้านเพิ่นหน่อยหนึ่ง เพราะว่าบ่กล้าถ่ายหลายนะ ย้านเขาฮ้าย ก็ลักถ่ายเอา บางทีนางออนเพิ่นลมกับหมู่เพิ่น ข้อยก็เลาะถ่ายบรรยากาศรอบๆ เพราะว่าเป็นคนมักถ่ายคลิป เห็นหยังก็ถ่ายไว้ก่อน บรรยากาศก็ดีดี ติดริมทะเล ข้างหลังก็ติดทะเล ข้างหน้าก็ติดถนน ฮ้านบรรยากาศดีแฮงนะทุกคน ข้อยถืกรางวัลที่ 1 เดี๋ยวข้อยสิมาฉลองอยู่นี่แหละ เป็นตามาคัก ถ้าอย่างผู้ใดเฮ็ดงานอยู่แถวนี้ หรือว่าใกล้ๆแถวนี้ เห็นข้อยกับนางออนก็ทักทายกันได้เด้อทุกคน เดือนนี้ข้อยมาระยองทั้งเดือนแหละ ฝากกดไลค์กดติดตามข้อยแหน่เด้อ